아빠 운은 거 아니야? 아빠 운은 거 아니야? 어! 나 이거. 엄마야. 나 이거. 빨리 먹어. 나 이거. 따아! 엄마, 들었어. 왜? 야, 비울 수 있어. 아이고. 누나, 비는 다 비교가 돼. 자 엄마 아빠 하나씩 쓰세요 우와 대박 어때 얘들아 왕 같지 왕 근데 왜 돈을 잃었겠어요? 여기 보세요 왜 돈을 줬는데 안 좋아해? 한입까지 준비해 줬어요 내가 사자 내가 왜 돈을 갈려?! Tsleil입니다. 생일이 축하합니다 아이, 이승이. 축하합니다 생일 축하합니다 생일 축하합니다 생일 축하합니다 우ried 재배자 계곡을 좋아하는데 하나 둘 셋 하나 둘 셋 하나 둘 셋 하나 둘 셋 아 이제 여기를 보세요 어 뭐 만들었어? 아 이거 뭐야? 아 이거 뭐야? 상승아 안경 입으면 저기야 당신 다 안에서 살 좀 되고 땡이잖아 어머 나 오늘 나 또 왔어 내가 dog 세 가지 이제 알겠습니다 엄마가 잘 먹 governance 엄마가 잘 먹은 거 같아요 친구가 그리고 엄마가 고기할냐 엄마가 고기할냐 엄마가 고기할냐 그리고 또 하나가 남았지? 하루 보낸 카아둘게? 입어야지 뭐해? 쟤 울어 쟤 울어 니가 빨리 읽어 뭘? 울지 말고 빨리 읽어 아 괜찮아 정년퇴임을 축하드립니다 지난 세월 한결같이 가족을 위해 헌신하신 자랑스러운 우리 아버지 언제나 가족의 든든한 울타리가 되어주셨던 아버지의 도구에 깊은 사랑과 존경을 담아 감사하는 마음으로 전합니다 명예로운 퇴직을 진심으로 축하드리며 더 멋진 제2의 인증을 응원합니다 건강하고 오래오래 저희 곁에 있어주세요 사랑합니다 울지마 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 다시 안 울어야지 울어 울지마 고생 많았어 어이구 응 울지마 사랑해 한 번 해봐야 된다 시작 나아닌이 좋아 나아닌이 좋아 안 사랑해 도연님도 사랑해 도연닌이 사랑해 응 도연이 사랑하지 형님은 우열하냐? ㅋㅋㅋㅋㅋㅋㅋㅋ 아 뭐 감동 받았다 음 너무 좋다 60이고 뭐 어쨌든 일단 살아오면서 그래도 제일 좋았던 건 우리 애들이 이렇게 잘 건강하게 잘 커서 또 손주들도 이렇게 안겨주고 가족들이 이렇게 황홀하게 나한테는 제일 큰 재산이었던 것 같고 앞으로도 더욱더 건강하게 우리 가족들 만남이 지속적으로 이루어지고 다들 건강하게 또 다른 10년 후에 또 생활을 한 번 하고 자 우리 사랑한다 사랑합니다 불쾌합시다 사랑한다 사랑한다 자 둘이 사랑합니다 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 고맙습니다. 세상이란 게 제법 춥네요 당신의 안에서 살던 때보다 내게 인생을 선물해주고 사랑해 라는 말을 그리도 고마운가요 한 송이 꽃을 피우려 작은 둘인데 얼마나 많은 비가 내렸을까 Oh rewind 돌이킬수록 더 미안 포기한 날이 포기해버린 참고 아름다운 당신의 계절 여길 봐 예쁘게 피었으니까 바닥에 떨어지더라도 꽃게만 걷게 해줄게요 겨울이 와던 마음속에 봄향비가 가득한 날 한결같이 시들지 않는 사랑 때문이죠 Oh rewind 짧은 바람 같던 시간 날 품에 얹고 흔들림 없는 화분이 되어준 당신의 세월 여길 봐 행복만 남았으니까 다 내려놓고 이 손잡아 꽃게만 걷게 해줄게요 겨울